हेलो एवरीवन, मोर नतून एक वीडियो में सब के स्वागत हम जाना थो। आरो आज मैं आए रहो हमनी के गांव के सामने हाथीजान टी स्टेट, जहां मोर आज मेकअप रहे हरु कन्या के हो जाइकले। तो मैं ही आए के पहुंच गेलो और एदिके कन्याटा मुखे लगे आले गेट तक और मैं कन्या संग गेलो भितरे और जाके हमनी मेकअप करे के माने मेकअप करे के स्टार्ट करली, जेहेतु मेकअप करे অলপ টাইম লাগেলা। তো এইদিকে আহে हमनी के মরম লগা কন্যাটা। তো এইদিকে মই মেকআপ করে লাগি আৰু সবসে ফার্স্ট মই করলো আই মেকআপ, যেহেতু মই ফার্স্ট মানে করলে I মেকআপটাই করলেও না। তো এদিকে আই মেকআপ করলো আর হ্যাঁ, মানে অলপ আন্ধার আন্ধার লাগত রহে, তো মই মোবাইল কে টর্চ জ্বলাই দিলো আর মেকআপ করে লাগলো, কাहे মানে অলপ আন্ধার হলে অলপ ভাল নাই হইলা। আর এদিকে মেকআপ করতে মেকআপ হয়ে গেলি আর এদিকে মানে ফুল লুক দেখাবো তো আর সবসে ফার্স্ট নেই কন্যাকের মুখ সে শুনবো যে ওকে মেকআপ কিরকম লাগলে। ভাল লাগছে নাই তোহনিকে কিরকম লাগছে মেকআপ? ভালোই লাগছে। আর তোকে লাগলে নাই? ভাল লাগলে, বহুত ভাল লাগলে। আর মেকআপ করা হয়ে গেলে আর মুখে দিকে লেগে গেলি ভাইটা আর মই शादी घर से निकल के आई गेलो। सो आज के वीडियो इतना, नेक्स्ट वीडियो फिर से।